好唔好睇啊？呀！我喺個輔導館度睇到真係隔離有人叫我都唔知，真係太精彩太精彩！阿黃團嘅咁專業、咁認真嘅演繹，真係太值得我哋去尊重。呀！咁啊，跟住落嚟嗰出咧就係、蘇小妹三拿新郎嘅。啱先嗰個風流天子，你哋仲記唔記得啊？仲記得嗰個鹹濕皇帝係咪咧？呀！咁今次佢唔做鹹濕啦，做翻正人君子啦，都係由鄧振國老師同埋鄭南鳳女士演繹嘅。All right, what do you guys think of those acrobatics? What about that backflip? Hey, anyone? Yep. I know I could never do a backflip in my life, even if I tried. It's way too scary for me, and he's doing it in that costume, which is crazy to me. So, I mean, I was watching backstage. Oh my God, that was insane. But for our next performance, it's gonna be called "The Three Trials of So Siu Mui's Groom." So, Su Xiaomei disguises herself as a man to attend a literary banquet where she meets Qin Xiaoyu and deliberately challenges him, insisting he must place first in the imperial exams before she will marry him. And on their wedding night, she sets 3 more tests, with Su Dongpo secretly assisting. Qin Xiaoyu solves each challenge and ultimately wins her approval. And this will be performed by Zheng Duodeng and Cami Cheng. So, get ready for our next performance, which is our second last one. Yeah， 好睇到咧，呢個 MC 咧，我揾唔到佢，通常揾佢，去咗邊咧？原嚟佢坐咗喺嗰度睇戲，土著仔咋，中文唔識幾多嘅，但係佢睇得好入神，好中意。咁啊，最後都有人叫咗佢翻嚟嘅，冇失到場嘅。好啦，咁啊，下邊啱先介紹咗我最尊敬嘅阿旋哥之餘咧，亦都好多謝我嘅6年同窗嘅好友、好同學，同食、同住、同瞓，唔係一張床啊！同一間房嚇，記住，就係、我嘅老同郭雪影。Shout out to Angel Guo。咁我呢、個唔好話老同啦，同學佢好 young 嘅咋嚇，佢亦都係同阿阮國船師傅一齊喺加拿大飛過嚟參加我哋今次演出嘅。咁佢喺我哋學校係尖子班嚟嘅，唔係演員尖子班嚇，係音樂尖子班。佢嘅主攻係琵琶、同埋古箏嘅。啱先嗰隻同事，你哋仲記唔記得啊？係咪好正啊個琵琶？咁我同我老同講，我話老同啊，你嚟到，咁我不如揀隻同是天涯好嘛？佢嘿呀，濕碎啦！我倒翻轉頭彈都得㗎啦。咁我知道，佢彈琵琶、古箏彈咗幾十年啦，唔好講幾多年，秘密年齡係秘密嚟嘅。咁彈咗幾十年，好多，佢而家
分風送雨，東方春芽滿金夕人於兩團圓。他是月中仙，群中煙，降下凡間與我諧美眷。今巴笑可恨鳳和亂，黑山走難回放，無主小姐又嚟，相公又嚟，相公請坐。請。蒙小姐不棄，相許終身，我秦官三生有幸啊！相公出此言呢？小姐呀，專擁厚愛得天彩線，喜與才人變夢亂，化足高笑慶良緣，如蓮並蒂似燕子戲畫線。善財愛，夫財情，論情入威儀，愛不得高見，求共勉，聽高見，題目有三個，請教左詞。難道洞房花燭還要面試不成？係，不止面試，還有約法三章。何謂約法三章呢又？相公一看便知。哦，這三個小杯是何用意啊？玉杯盛酒，銀杯盛茶，瓦杯盛水，如能三提居屬，共飲得一杯美酒。好厲害啊！請問小姐，若是只中一題呢？書房讀書3個月，或飲銀杯清茶。兩題俱中又如何？請有銀杯香茶，明晚再來應試。如此說來，待我先飲玉杯美酒。你題目還未答噃。題目，哈哈哈哈！別個秀才就好難對付，我秦官卻以馬千言。請你先交第一題，待我解答一遍。呢度有小詩一首，請上公參詳。領教領教。銅鐵頭紅嘢，
螞蟻上粉牆，陰陽無義理，天地我中央。請問小姐，呢首小詩要猜啲乜嘢？每句猜一個字。哦，每句猜一個字，容易到極。聽住，花園渡人。果真是聰明才智。使乜講啊？第一題算你答中啦。哪有不中之理？第二題就難得多啦。我都未曾見過難嘅。小姐，呢首詩又要猜乜嘢啊？每句各猜人名一個。哦，每句猜人名一個中意。嗱，聽住啦噃。強爺姓祖有思維，此乃東孫權。鑿壁偷光夜讀書，此乃諸葛孔明。第三句馮線路中常憶母，講嘅係孔夫子嘅後人子思。第四句路翁終日倚門雷，呢個分明係周文王親臨渭水訪來嘅太公望嘅。第二題又算你答中啦。哎呀，小姐，你出埋呢啲咁嘅小詩啊，邊度難得到我㗎？我唔該你出題目，出得越深就越好。出埋呢啲咁嘅小詩啊，勝之不武啊！第三題係要你對對噃。嚇，對對啊！哈哈，吟詩作對更易如反掌。小姐，你嘅上聯係乜嘢？就係閉門推出窗前雨。我會出嚟閂埋道門點啊？未能對通，就不准入原嚟閉門推出窗前雨就咁樣推法嘅。好，你等住，我馬上就能交卷。閉門推出窗前月，係對呢個，對嗰個。哎呀，秦少游啊，秦少游，往日你嘅文思去咗邊度呢？係。今晚展斜天涯，雲冇絕了精
又怎可作科場花中楊燒，本該要服隨。又何必冷落了芙蓉帳啊？我最欲面許我平生再更遠。相公，你識明天才交卷啊？係我吧？你開好門啊，適從尊便。咁有勞小姐開門啊！我曾有心將藥化，又豈可自食其人散香茶敬逢君於，還請來宵再相見。嘿，不見啦！我縱非文豪李白，又豈是才盡光煙？對不出妙句七言，誇不得清錢萬算。閉門通出窗前月，閉門通出窗前月，閉門。針針咁吉過嚟喎，嘿，還翻你幾句至得。
遠，雖則冷清清，有人閉門當坐，一樣他孤零，知否一夜黑值千金，良宵不定命，何以你着條自毀，隔絕了雙星，我望你方便開門，讓我好天涯慶自然文大唱，好把對聯完成假。小姐，你開門先啦。相公啊！那七年對你對公景，我歡迎你，你就相應，若對不那痛，我血不生情。相公，你慢慢上。喂，咁點啊？你瞓㗎啦？喂，小姐。唉。難為啊！我唯有認神正氣，苦思量，報一馬花因，和留底，希望靈機中加動，助我解決難題。閉門推出窗前月，閉門。哎呀！哇！是誰歌？可憐我投石落水，水花飛濺，動我師兄有意。哦，
乜原嚟係東坡大舅秀家丫長頭石落水。哎呀，只見池中月，蕩漾不圓，水底天，波光粼粼。閉門推出窗前月，哎呀，又啦！佢出嘅係閉門推出窗前月，我正好對頭石衝開水底天。窗前月，水底天，哈！觸動靈機，我就立刻交卷，咕啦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 ，搞掂晒。哎嘅。捧酒來迎接，莫非知我就愛歸船話？係咪啊？我分聞池水響聲，擔心你對對不成，自尋小姐，咁你又未免太睇小人啦。上聯係閉門推出窗前月，我嘅下聯係投石衝開水底天。你話通不通，妙不妙？閉門推出窗前月，投石衝開水底天。哎呀！點啊？妙對！妙水啊！相公，你不愧係一代才人啊！一代才人，一代何人啫啩？才人，才人也好，呆人也罷。如果三則難題我答不上來，就要在花園露宿，冷到就當場病倒。到聽朝早啊，你就要嚟抬人啦。多才無犯，相公休怪。起咁，多蒙提點，我真是天外入